ఏజెన్సీ మారుమూల గ్రామాలకు సంబంధించిన సమస్యలు, వ్యక్తిగతంగా సంబంధించిన సమస్యలు దరఖాస్తులను స్వీకరించుకొని వెంటనే పరిష్కరించి మరికొన్ని పరిష్కారం కొరకు సంబంధిత అధికారులకు పంపడం జరుగుతుందని అల్లూరి సీతారామరాజు జిల్లా పాడేరు జిల్లా కలెక్టర్ సుమిత్ కుమార్ పేర్కొన్నారు. గిరిజన సంక్షేమ ఆశ్రమ పాఠశాలలోని ఏఎన్ఎంలు లేక సరైన వైద్య సదుపాయాలంలోని అందక చాలా మంది గిరిజన విద్యార్థులు చనిపోతున్నారు. కాబట్టి వెంటనే ఏఎన్ఎంలను నియమించేలాగా చర్యలు తీసుకోవాలని, రంపచోడవరం ఏరియా ఆసుపత్రిలోని సరైన సిబ్బంది లేక ఏ చిన్న జ్వరము జబ్బు వచ్చినా కూడా రాజమండ్రి, కాకినాడ రిఫర్ చేస్తున్నారు. దానివల్ల మార్గ మధ్యలోనే అనేక మంది గిరిజనులు చనిపోతున్నారు. కాబట్టి రంపచోడవరం ఏరియా ఆసుపత్రిలోని 100 పడకలు చేసి అత్యాధునికమైన ఆపరేషన్ థియేటర్ మరియు పరికరాలు, సౌకర్యాలు కల్పించి అన్ని విభాగాల స్పెషలిస్టు డాక్టర్లను మల్టీ సూపర్ స్పెషాలిటీ హాస్పిటల్గా నిర్మించేలాగా చర్యలు తీసుకోవాలని పేర్కొన్నారు. ఏజెన్సీ గ్రామాల్లోని చాలా చోట్ల రోడ్లు వేయడానికి శంకుస్థాపన జరిగినా కూడా ఫారెస్ట్ డిపార్ట్మెంట్ వారు అనుమతి లేదని రోడ్లు వేయడం లేదు. రోడ్డు మార్గాలు లేకపోవడం వల్ల సరైన సమయంలోని వైద్యం అందక వందలాది మంది మృత్యువాత పడుతున్నారు. అభివృద్ధికి ఆటంకం కలుగుతుంది. కాబట్టి వెంటనే రోడ్లు వేసేలాగా చర్యలు తీసుకోవాలని, ఏజెన్సీ ప్రాంతాల్లోని బినామీ పేరుతోని గిరిజనేతరుల చేతిలో ఉన్న భూములు, స్థలాలు, అక్రమ కట్టడాలను ప్రభుత్వం వారు స్వాధీనం చేసుకొని భూమి, ఇల్లు లేని వారికి గిరిజనులకు ఇవ్వాలని కోరారు. రంపచోడవరం డివిజన్ పరిధిలో కేంద్రంలో గిరిజనులు రంపచోడవరం వచ్చినప్పుడు ఒకరోజు ఉండేటందుకు కమ్యూనిటీ హాల్ ఏర్పాటు చేయాలని ఆదివాసీ చైతన్య వేదిక సంఘ అధ్యక్షులు చెదల లచ్చిరెడ్డి దరఖాస్తు సమర్పించారు.